경찰 특공대에서 작업 문의할 당시 보내주신 사진입니다. 운동장 면적은 약 5,400제곱미터 정도이고 운동장 양쪽에 배수로가 설치되어 있었습니다. 주변에서 가져오신 마사토로 운동장 곳곳을 채워두셨는데요. 가져오신 마사토는 잔돌이 너무 많아 폐토사 처리해야 하는 수준의 컨디션이었습니다. 운동장 모양은 정확한 정사각형은 아니었는데 이 부분도 아스콘 공사를 예정하고 계시다고 하셨습니다. 여러 번의 상담을 거쳐 작업을 진행하기로 결정되었고 본 작업 전 현장 답사를 다녀왔습니다. 현장 답사 며칠 전에 비가 제법 내렸었는데요. 당시 내렸던 비가 운동장 곳곳에 아직 고여 있었습니다. 전체적으로 수분을 많이 머금고 있었고 특히 가져오신 마사토로 채워둔 부분들은 배수가 되지 않아 물꼬임이 심하고 아주 질퍽한 상황이었습니다. 쌓여있던 마사토를 실제로 보니 작고 큰 돌이 아주 많고 컨디션이 역시 안 좋았습니다. 살짝만 밟고 지나가도 신발 자국이 그대로 남을 정도로 아주 물렁물렁한 상태일 경우 표토 바로 아래의 마사토 상태를 확인해야 합니다. 운동장 마사토 복토본 작업이 있기 전에 주차장 아스콘 공사를 진행하셨는데요. 운동장 일부를 아스콘으로 덮는 공사였기에 중간중간 공사 상황과 운동장 상태에 대해서 소통하며 아스콘 공사를 진행하셨습니다. 운동장과 주차장 사이에 경계석은 설치하지 않았네요. 기존의 운동장에 깔려있는 마사토 상태가 한눈에 확인되는 사진입니다. 아스콘보다 운동장이 높은 상태로 마무리되었네요. 높이는 높지만 잡석이 많이 섞인 부분이라 어느 정도 걷어낼 계획을 가지고 있었습니다. 운동장 가운데 부분도 주먹만한 잔돌이 곳곳에 많이 있고 살짝 물렁한 상태네요. 아스콘 포장을 하면서 걷어낸 마사토 중 상태가 괜찮은 마사토는 일부 사용하기로 하였습니다. 아스콘 공사 당시 오셨던 굴삭기 기사님께서 운동장 한켠에 쌓여있던 마사토를 미리 운동장에서 깔끔하게 반출해 주셨던 상황입니다. 반출한 마사토는 외부 훈련 공간에 타이어 사이를 메우는 용도로 사용해 주셨습니다. 이처럼 운동장에 깔 수 없는 상태의 마사토는 운동장 바깥으로 반출해야 합니다. 컨디션이 안 좋은 마사토를 운동장에 깔면 오히려 운동장이 망가질 수 있으니 운동장 복토 작업 시에는 꼭 질 좋은 마사토를 사용해야 합니다. 가져오신 마사토를 운동장 곳곳, 물 고인 곳에 채워두셨기에 이 부분들은 상태를 보며 걷어내면서 운동장 수분을 날려야 합니다. 또한 운동장 한쪽 면은 잔디가 안쪽까지 쭉 퍼져 들어와 있었는데요. 약 1m 정도만 남기고 잔디 라인을 정리하기로 하였습니다. 아스콘 주차장보다 운동장이 약간 높다 보니 며칠 새에 마사토가 주차장으로 흘러내려왔네요. 경계석을 세울 수 없을 때에는 이런 문제를 예방하기 위한 작업을 계획한 후 본 작업에 투입됩니다. 오늘은 작업 전 운동장 사전 점검 및 작업 계획에 대해 소개해드렸는데요. 다음 시간에는 운동장 클리닉 작업, 운동장 마사토 복토 작업으로 돌아오겠습니다. 시청해주셔서 감사합니다.